గురక అనేది అతి కామన్ సమస్య అనిపించినా దాని వలన ఆ వ్యక్తితో పాటు వారి పార్ట్నర్కు కొన్ని సందర్భాల్లో ఇతరులకు కూడా సమస్యగా మారే అవకాశం ఎక్కువగా ఉంది. గురక పెడుతూ చాలా మంది గాఢ నిద్రను పొందవచ్చేమో కానీ ఇతరులకు ఎన్నో నిద్రలేని రాత్రులకు కారణమవుతారు. ఇది దీర్ఘకాలిక వ్యాధో అంత చిక్కని జబ్బో ఎంత మాత్రమూ కాదు. ఇది శ్వాసించే సమయంలో చాలా మందికి ఎదురయ్యే అతి సాధారణ సమస్య. అసలు గురక ఎందుకు వస్తుంది? ఈ సమస్య నుంచి బయటపడడానికి ఎలాంటి సులభమైన మార్గాలు ఉన్నాయి? మొదలైన విషయాల గురించి ఇప్పుడు తెలుసుకుందాం. మనం నిద్రించే సమయంలో శ్వాసను గట్టిగా తీసుకోవడంతో అది గురకకు దారితీస్తుంది. నిద్రిస్తున్న సమయంలో శ్వాస తీసుకునేటప్పుడు అది వోకల్ కార్డ్స్ను వైబ్రేట్ చేయడం వలన సౌండ్ వస్తుంది. మనం తీసుకునే గాలి ఎక్కువయ్యే కొద్దీ ఈ సౌండ్ క్రమంగా పెద్దదవుతుంది. నిద్రించే టైంలో ముక్కు, నోరు నుండి గాలి ఫ్రీగా పోకపోవడం గురకకు ప్రధాన కారణమవుతుంది. మనం ఇతరులకు గురక వల్ల కలిగే అసౌకర్యాన్ని కలిగించకుండా ఉండేందుకు పాటించాల్సిన కొన్ని చిట్కాల గురించి తెలుసుకోవాలి. ఏజ్ ఫ్యాక్టర్ వల్ల కానీ ఇతర కారణాల వల్ల కానీ శ్వాసనాళం మూసుకుపోవడం వల్ల గురకకు దారితీస్తుంది. సైనస్ సమస్య కూడా కొన్నిసార్లు గురకకు కారణమవుతుంది. స్మోకింగ్ మరియు ఒబెసిటీ సమస్య వల్ల కూడా గురక రావచ్చు. కొన్నిసార్లు పడుకునే భంగిమ కూడా గురకకు కారణమయ్యే అవకాశం ఉంది. ఈ గురక వల్ల రాత్రి సరిగ్గా నిద్రపట్టక పగటిపూట అలసట, చిరాకు కలుగుతాయి. ఈ సమస్యతో పాటు కొన్నిసార్లు మానసిక ఒత్తిడి కూడా గురకకు కారణమవుతుంది. గురక సాధారణంగా ముక్కులో కానీ గొంతులో కానీ అబ్స్ట్రక్టివ్ పెథాలజీ ఉంటే వస్తుందండి. దీనికి వయసుతో సంబంధం లేదు. ఏ వయసులోనైనా, పిల్లల్లో కానీ, మధ్య వయసులో కానీ, ఓల్డ్ ఏజ్లో కానీ ఈ గురక రావడానికి మెయిన్ కారణం ఏంటంటే నాసోఫెరింజియల్ అబ్స్ట్రక్షను, ఓరోఫెరింజియల్ అబ్స్ట్రక్షన్. మెయిన్గా పిల్లల్లో సాధారణంగా ఈ మౌత్ బ్రీతింగు, స్నోరింగ్ అనేది ఎడినాయిడ్ హైపర్ట్రోఫీ నుంచి వస్తుంది. కొంతమందిలో ఎడినాయిడ్ హైపర్ట్రోఫీతో పాటు టాన్సిల్లర్ హైపర్ట్రోఫీ ఉంటుంది అన్నమాట. మధ్య వయసులో ఈ మధ్యలో చూస్తుంది ఏంటంటే చాలా మందిలోనూ ఒబేసిటీ నుంచి వస్తుంది. బాగా ఫ్యాట్ ఉండటం వలన బాడీలో, ఎస్పెషలీ మెడలో కూడా ఫ్యాట్ చేరి, ఒకవేళ వారికి మెడ షార్ట్గా ఉంటే ఈ షార్ట్ థిక్ నెక్ పీపుల్లో ఈ మెడలో కొవ్వు జారటం వలన గురక వస్తుంది. దీనితో పాటు ఎపిగ్లాటిక్ పెథాలజీ అంటాం. దాంతోపాటు బేస్ టంగ్ పెథాలజీ అంటాం. అంటే బేస్ టంగ్లో థిక్నింగ్ ఉన్నా, ఎపిగ్లాటిస్ ఓవర్ యాంగ్ అయినా కూడా వచ్చే అవకాశం ఉంటుందన్నమాట. అలానే ఓల్డేజ్ పీపుల్లో మెయిన్గా ఏంటంటే ఈ కొండ నేలక పక్క భాగంలో ఉన్న ప్యాలెట్లో ఉన్న మజిల్స్ వీక్ కావటం వలన ఆ మజిల్స్, ఆ ప్యాలెట్ అనేది మనకు పనుకున్నప్పుడు వెనక భాగంకు పడిపోయి మనకు గురక వస్తుంది. అలాగే వీళ్ళలో ఎపిగ్లాటిస్, బేస్ టంగ్ కూడా కొంచెం లూజ్ టిష్యూస్ ఉండటం వలన గురకొచ్చే అవకాశం ఉంటుందన్నమాట. మనం హాయిగా నిద్రపోతున్నప్పుడు పక్కనున్న వారు గురక పెడితే అంతకు మించిన నరకం మరొకటి ఉండదు. మనం ఆరోగ్యంగా ఉండాలంటే వ్యాయామం, న్యూట్రిషనల్ ఫుడ్తో పాటు కంటి నిండా నిద్ర ఉండి తీరాలి. ఈ గురకకు చెక్ పెట్టేందుకు కొన్ని పాటించాలి. మన ఆహారంలో తప్పనిసరిగా నెయ్యిని ఉపయోగించడం వలన మూసుకుపోయిన ముక్కు రంధ్రాలను ఫ్రీ చేసి గురకను నియంత్రించేలా చేస్తుంది. గోరువెచ్చని పాలల్లో చిటికెడు పసుపు వేసుకుని తాగటం వలన శ్వాసనాళాలు శుభ్రపడి గురక రాకుండా ఉంటుంది. వెల్లుల్లి రసాన్ని కొద్ది కొద్దిగా తీసుకోవడం వలన గురకను అదుపులో ఉంచవచ్చు. తేనె, ఆలివ్ ఆయిల్ల మిశ్రమాన్ని ఒక అర స్పూన్ రోజు పడుకునే ముందు తీసుకోవడం వలన గురక కంట్రోల్లోకి వస్తుంది. గురకొచ్చిన వాళ్ళు మెయిన్గా ఏంటంటే మనం ముక్కుని, గొంతుని పరీక్ష చేసుకోవాలన్నమాట. ముక్కులో ఏమాత్రం ప్రాబ్లం ఉన్నా దాన్ని మనం మెడిసిన్స్ ద్వారా కానీ, సర్జరీ ద్వారా కానీ నయం చేసుకోవాలి. గొంతులో ప్రాబ్లం యూజువల్గా మనం సర్జరీ చేయాల్సి వస్తుంది. ముక్కులో సాధారణంగా ఏంటంటే ముక్కులో కండ పెరిగిన, బోను వంకరున్నా, ముక్కు వెనక భాగంలో నాసోఫెరెన్స్లో పిల్లలు అయితే ఎడినాయిడ్, పెద్దల్లో ఏదన్నా ట్యూమర్స్ ఉన్నా కూడా ఈ గురకొచ్చే అవకాశం ఉంటుందన్నమాట. సో మనం ముక్కుని ఎండోస్కోపీ ద్వారా పరీక్ష చేసుకొని ముక్కులో ఏదన్నా అనటామికల్ ప్రాబ్లం ఉన్నా, ఎక్సెస్ గ్రోత్ ఉన్నా తీసేయాలి. అలానే గొంతును కూడా లెరింగోస్కోపీ విధానం ద్వారా చెక్ చేసుకొని లేటరల్ ఫెరింజియల్ వాల్ థిక్నింగ్ ఉన్నా, ఎపిగ్లాటిస్ ఫాల్ అవుతున్నా, అలానే బేస్ టంగ్ థిక్నింగ్ ఉన్నా కూడా మనం కోయాబులేటరీ విధానం ద్వారా ఈ టిష్యూ సైజును తగ్గించుకోవాలి. సో పిల్లల్లో మనం ఇనిషియల్గా ఏంటంటే మనం ఎలర్జీ ట్రీట్మెంట్ ఇచ్చి ఫిజికల్ యాక్టివిటీని ఇంప్రూవ్ చేయాలి. యూజువల్గా కొంతమందిలో ఈ ఫిజికల్ యాక్టివిటీ ఇంప్రూవ్ చేయటం వలన
ఎలర్జీ ట్రీట్మెంట్ ఇవ్వటం వలన, కొద్ది మందిలో గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ ప్రాబ్లం ఉన్న ఆ ప్రాబ్లం కూడా మనం ట్రీట్మెంట్ ఇచ్చినట్లయితే ఎడినాయిడ్ సైజ్ తగ్గిపోయి గురక తగ్గే అవకాశం ఉంటుంది. ఎవరికైతే ఈ మెడికల్ మేనేజ్మెంట్ తోటి ఫిజికల్గా యాక్టివిటీస్ తోటి ఈ ఎడినాయిడ్ సైజ్ తగ్గదో వాళ్ళకి మనం సర్జరీ చేయాల్సి వస్తుంది అన్నమాట. అలానే ఒబేసిటీ ఉన్నట్లయితే ఎవరికైనా మధ్య వయసులో కానీ ఓల్డ్ ఏజ్లో కానీ వాళ్ళకి మనం ఫస్ట్ ఒబేసిటీని తగ్గించాలండి. ఫిజికల్ యాక్టివిటీ ద్వారా ఒబేసిటీని తగ్గించాలి. అలాగే సాఫ్ట్ ప్యాలెట్లో మజిల్స్ని కంట్రాక్ట్ అయ్యేటట్టు అవి టోన్ అప్ అయ్యేటట్టు చేయాలన్నమాట. దీన్ని స్నోరింగ్ ఎక్సర్సైజ్ ద్వారా మనం వాటిని టోన్ అప్ చేయాలన్నమాట. సో ఒబేసిటీ తగ్గించుకొని మజిల్స్ని స్ట్రెంగ్తన్ చేసుకుంటే కొంతమందిలో ఈ గురక సమస్య తగ్గే అవకాశం ఉంటుంది. గురక పెడుతూ నిద్రపోతున్నారంటే వారికి చక్కగా నిద్ర పట్టిందని, హాయిగా నిద్రపోతున్నారని చాలామంది అనుకుంటూ ఉంటారు. కానీ ఇది కేవలం అపోహ మాత్రమే. గురక పెట్టే వారికి చాలా సమస్యలను తెచ్చిపెట్టే అవకాశం ఉందని ఆరోగ్య నిపుణుల అభిప్రాయం. గురక పెట్టే వారిలో దాదాపు 46% మంది స్లీప్ ఆప్నియా సమస్యతో బాధపడుతూ ఉంటారు. ఇలాంటి వారికి రాత్రిపూట ఉన్నట్టుండి నిద్రలో మెలకువ వస్తూ ఉంటుంది. అంతేకాదు గుండె జబ్బులు వచ్చే అవకాశం కూడా ఉంది. ఇలాంటి సమస్యల నుండి బయటపడేందుకు కొన్ని పరిష్కార మార్గాలు ఉన్నాయి. ఒక పక్కకు తిరిగి పడుకుంటే గురకకు చెక్ పెట్టేయొచ్చు. వెల్లకిలా పడుకోవడం వల్ల నాలుక వెనక భాగం, అంకిలి, గొంతు లోపలికి వెళ్ళిపోవడం వల్ల గురక వచ్చే అవకాశం ఉంది. కాబట్టి ఒక వైపుకి తిరిగి తలవైపు ఎత్తుగా ఉండేలా పడకను ఏర్పాటు చేసుకుంటే గురకను అదుపులో ఉంచుకోవచ్చు. బరువును తగ్గించుకోవడం ద్వారా కూడా గురకకు ఫుల్ స్టాప్ పెట్టేయొచ్చు. కానీ కేవలం బరువు ఎక్కువ ఉన్న వారికే గురక వస్తుందని చెప్పలేం. ఒకవేళ ఒబెసిటీ సమస్య మొదలయ్యాక ఈ గురక అనేది మొదలైతే మాత్రం బరువు తగ్గడం వల్ల గురక సమస్య నుండి బయటపడే అవకాశం ఉంది. గురకే కదా అని నిర్లక్ష్యం చేస్తే అది గుండె జబ్బులకు దారితీయచ్చు. గురకే కదా అది మంచి నిద్రకు ఉదాహరణ అని అనుకుంటే అది అపోహే. అది ఇతర అనారోగ్య సమస్యలకు రీజన్ అవ్వచ్చు. కాబట్టి గురక సాధారణ సమస్య అయినా దాన్ని తేలిగ్గా తీసుకోకుండా వైద్యుల సలహా తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. అంతేకాదు గురక అనేది క్యూర్ చేయలేని వ్యాధి కాదు, డిజార్డర్ కూడా కాదు. కాబట్టి గురకను కంట్రోల్ చేసేందుకు చిట్కాలను పాటించడం ద్వారా, మరికొన్ని జాగ్రత్తలను తీసుకోవడం ద్వారా, వైద్యుల సలహా మేరకు నడుచుకోవడం ద్వారా మనం ఈ సమస్య నుండి ఈజీగా బయటపడొచ్చు.